Osa mwtaini chanda sanwi chanda rimani wngma bai club ni adongrok bai khungsa phalnok swbai sukrub khlaijakmani koktwma kasai phaikha. Patimung Sekerkot hatini koktwma. A patimungno rwgwino nokphangrokni bisingo nukjakha dalbidal khakamung. Hasteni montri okra tei haste police ni DG kwrak saklaimung rwjak tongmani yagulo phano thakliya club ni adongrok bai chanda kwbang kwbang sanjakmani patimung. Abo hai patimungno patikha Sekerkot bazaro. Patimungno twi koktwmani bisingtwi saimankha tangsal hor kuthugo amchaini New Club ni samung khlainairok Sekerkot ni khoroksa baniya khlainaino 10,000 chanda sanmani. Phiyaba a phalnokni nokphang saka 10,000 riwi manglak hwnwi. Laithanai bisini slai 10% kwbang khlai rohornani nangnai hwnwi. Phiyaba a samani kokno khaphurjakya wngwi hor kuthugo phaiwi phalnok swbai sukrub khlaijakha hwnwi. Abo hai hwnwino sakha nokni nokphang. কালকে রাত্রে প্রায় আনুমানিক 1:30টা নাগাদ আমরা বাড়ির থেকে খবর পেলাম যে আমার ছোট ভাইয়ের দোকান, এটা আমরা নিজস্ব বিডি। কোন জায়গাতে এটা দোকানটা? এই দোকানটা শেখেরকুট বাজারে। আচ্ছা। তা আমরা রাত্রে 1:30টার সময় নাগাদ খবর পাইছি, নিউ ক্লাবের কিছু লোক আমার ছোট ভাইয়ের 10,000 টাকা পূজা চাঁদা ডিমান্ড করছে। হ্যাঁ কইছে, "আমি গত বছর 1,200 টাকা দিছি, এবার আমি তোমরা 10% বাড়ায় 1,500 টাকা, 1,500 টাকা দিয়া দিমু।" সে এই দোকান টোকান বন্ধ করে পুরো 12টা 13টা বাজে বাড়িতে গেছে গা। 1:30টার নাগাদ আমার বাড়িতে খবর গেছে যে এই ঘটনা। তখন আমরা তিনও ভাই, আমরা তিন ভাই, তিনও ভাই আমরা দৌড়াই আইছি বাজার সেক্রেটারি নিয়ে। আয়া দেখি পুরা ঘর লন্ডভন্ড, এই ঘরের মধ্যে জল টল অনেক কিছু আছিল, কিছু নাই, চিপস এর ছড়ানো ছিটানো অবস্থায় আমরা আয়া পাইছি। তো এই বিষয়ে আপনারা কি থানাত কোনো অভিযোগ করছেন? থানা তো কালকে রাত্রেবেলা থানার স্টাফ স্টাফ আয়া সবকিছু দেখে গেছে। এখন যেহেতু এটা বাজারের মধ্যে ব্যবসায়িক প্রতিষ্ঠান, মানে বাজার কমিটি যা সিদ্ধান্ত করে সেই সিদ্ধান্তই আমরা আগামু। বাজার কমিটি যদি এখন আমরা কয় যে অভিযুক্ত, আমরা তো অভিযোগ করমই, আর বাজার কমিটির উপরে আমরা ইয়ে হয়েছি। আনুমানিক আমরা তো 11টার সময় বাড়িতে গেছি গা, দোকান টোকান লামাইয়া। রাতে আনুমানিক 1টা 1:30টার দিকে নাকি নিউ ক্লাবে তারা এসে সব দোকান ফোকান, বাজার আরো পাশাপাশি আরো কয়েকটা দোকান, আমার দোকান ভেঙ্গে টেঙ্গে সব টপ হয়ে গেছে। আমরা সকালবেলায় দেখি আমাদের দোকান ভেঙ্গে টেঙ্গে ইয়ে অবস্থা। কি কারণে ভাঙছে দোকান? এটা হয় চাঁদার জুলুমবাজি নিয়ে সেটা হয়েছে, যে চাঁদা নিয়ে সেটা আরেকজনের সাথে ঝগড়া হয়েছে, আমাদের দোকানও ক্ষতিগ্রস্ত করছে তারা। তখন আপনারা এই বিষয়ে কি? হ্যাঁ, আমরা অবশ্যই আমরা থানার দ্বারস্থ হবো এবং বাজার কমিটি সেক্রেটারিকে জানানো হয়েছে, সেক্রেটারি একটা সিদ্ধান্ত করে দিয়েছে তাদের এগেনস্টে একটা পদক্ষেপ নেওয়ার জন্য। Abo hai patimungni koktwma mankha hwnkheno nokni bororok bazar committee ni adongrokno swkangwi phainani bai patimung thaini kharwi thangmani koktwma. Abo hai kheno teibo khungnwi khungtham phalnok swbai sukrub khlaijakmani koktwma. Patimungno twi Amtoli thanao khlaijakha koksilsamung. A patimungno rwgwi nukjakha uphla kaphla. Bishalgarhni simi Jibonni kokthum, Chini Khorang.